뽀시가? 뽀시가? 아이 우리 뽀시기 이쁘다. 알았어 알았어. 뽀시기 일어났나? 엄청 짜고 오줌을 싸고 엉망이네. 뽀시기? 뽀시기? 아직 정신없어? 근데 말라고 나왔어? 뽀시가? 뽀시가? 할매 소리 안 들려? 나중에 할매가 조금 있다가 물티슈가 좀 닦자. 니 정신 들면 뭐 오줌을 쌌는가 봐. 천지 몸에. 우리 뽀시기 수고했어. 좀 더 쉬어. 냈네. 아유 심하 진짜.
카레야, 우리 카레 어디 갔어? 빨리 내려와, 밥 줄게. 잤나? 응? 이리 와, 내려와. 노랑아. 호두 어디 갔어, 호두? 호두야. 호두야. 노랑아, 호두 어디 갔노, 호두? 응? 노랑이 내려와. 고기 줄게. 그 자는가 봐. 그쪽을 쳐다보는 거 보니까. 노랑아, 내려와. 밥 줄게. 노랑아. 안 내려오나? 야, 여기 있었나? 응? 아이고, 자스가 와, 여기 있노? 저 노랑이 이모야가 찾고 있던데. 응? 이모야가 호두 찾던데. 어제도 따라오지도 않고, 니 어디 사노, 요새? 응? 맘마 줄까? 가봐, 저 빠빠 있다, 가봐. 빨리 저기 가서 빠빠 먹어. 응? 어디야? 빠빠 먹어, 빠빠. 아이고, 하품하고. 빨리 가. 이제 아무 데나 밥 안 준다, 이제. 너 자리에 가. 할매 간다, 잉? 알았지? 할매 부르는 소리 들렸어? 단풍이. 누렁이. 여름이도 불렀는데, 여름이는 와, 안 오노? 빨리 와, 밥 먹자, 일어나. 고기 줄게. 봄 빨리 내려와. 단풍아, 빨리 와. 옳지. 옳지. 왔어요. 빠빠 줄게. 할매 올라갈게. 봄이는 어디 갔노? 봄이요, 앉아있더만 어디 갔노? 응? 봄이 어디 갔어요? 아, 얘 있네. 봄아, 빨리 내려와. 밥 줄게. 봄아? 봄아, 빨리 와. 봄이 가서 뭐해? 봄아? 봄아, 빨리 내려와. 여름이 찼나? 여름이가 안 오네. 여름아, 빨리 내려와서 먹어. 할매 간다. 잉? 빨리, 여름이 니 거 다 먹는다. 여름이, 참, 봄아, 빨리 내려와서 먹어. 여름이 찾는가 봐, 너. 여름이 안 온다. 빨리 먹으라. 할매 간다. 여름아, 여름아, 할매 간다. 엄마, 배고파? 줄게. 기다려. 기다려. 그 위에 앉아있어라. 할매가 줄게. 기다려. 아롱이는 안 왔네? 우리 오바마 빠빠 줄게. 기다려. 예.
빨리 먹어. 오바마 먹어. 많이 먹어. 빨리 먹어. 아무도 안 온다. 오바마 그거 다 먹어. 할머니 저 다른 데 또 갔다 올게. 그거 다 먹고 가야 돼. 미미야, 미미야, 고기 먹을까? 할미한테 오나? 아이고 이쁘라. 미미 고기 먹으러 오나? 나비도 오네. 나비야, 옳지. 열어와. 빨리 와. 들어와. 이 안으로 들어와. 고기 먹자. 송이네. 양이 고기 먹으러 왔어. 응? 양이야. 양이 고기 줄까? 송이야 빨리 온나 고기 먹자. 빨리 와. 옳지 빨리 와. 송이야 빨리 와. 빨리 와. 아이고 예뻐. 빨리 와 빨리 와. 송이 빨리 와. 빨리 와. 아이고 이뻐. 먹으러 가자. 저쪽에 밥그릇 있는데 가자. 이리 온나 가자. 빨리 가자. 이리 온나 이리 온나. 빨리 가자. 이리 온나. 이리 와. 양이도 오고 송이도 오고. 빨리. 송이야 빨리 와. 빨리 먹어. 아무도 안 온다. 빨리 먹어. 빨리 먹어. 송이야 먹어. 괜찮다. 바람 소리야 바람 소리. 할머니 내일 또 올게. 나비 맘마 먹었어? 아이고 가을 겨울아. 겨울이 언제 왔어?
응? 깨워라. 미미 빨리 먹어라. 미미도 줄까? 따로 줄까 따로? 줄게 기다려. 미미 내일 꼭 나와. 응? 가라. 내일 꼭 나와야 돼. 응? 오줌 누나. 미미야, 너가 아빠 저 도망갔다. 미미, 가서 고기 먹어. 빨리 들어가. 빨리 가. 미미, 까꿍. 까꿍. 그 친구 있나? 응? 그 친구가 하나 있어? 가자, 가자. 아, 그 있네. 까꿍. 거기, 그 이선한 애가 쳐다보고 앉아있구나. 아이고, 이쁘라. 아이고, 친구가 저 쳐다보고 있네. 가자. 완전 친구한테 홍이 빠졌네. 응? 어디야? 가자. 밥도 굶고 앉아있나? 가자. 아이고, 이쁘라. 지 눈이 예쁜 건 알아가지고. 응? 이쁘더나? 그 완전 혼이 빠졌네, 너. 아이고, 이쁘라. 호두야. 호두야. 이쁜데 그 완 정신이 빠졌어? 하면 간다. 니 그거 놀아라. 그러면. 아직까지 어지러워. 어이구, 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 할머니한테 왔어.